黑社會中的人。兄弟、好朋友，黑社會中的人。佢兩儕一等係盡好个兄弟。佢兩儕一等係盡好个兄弟。佢兩儕一等係盡好个兄弟。他們兩個人向來是最好的好朋友。他們兩個人向來是最好的好朋友。他們兩個人向來是最好的好朋友。 先生。欸，你仰會知做得對這落來啊 ？𠊎同教官係共下做下咧。 先生。你係麼儕个啊？ 靚人啊。 麼儕？ 約翰藍儂啊。欸，𠊎爸盡中意佢欸，佢不時講吼，靚人啊永遠不死，係全世界盡偉大个歌手啊。 好啦，遽兜仔啦。好，好啦，遽啦。遽兜仔啦。 好啦，好啦，好啦，好啦。 Go，遽，遽。嘿，去啊，好爽。空調，空調，空調。這樣嗎？ 毋知啊。 快呀！ 走了，走了，走了。 好。 噓，噓。欸，換𠊎啦！來， 來，等一下。嘿。 仰會知？仰會知？仰會知？怎麼會知道？怎麼會知道？怎麼會知道？你仰會知佢係頭家？你仰會知佢係頭家？你仰會知佢係頭家？你怎麼會知道他是老闆？你怎麼會知道他是老闆？你怎麼會知道他是老闆？麼儕？麼儕？麼儕？誰？誰？誰？這擺考試係麼儕打頭名？這擺考試係麼儕打頭名？這擺考試係麼儕打頭名？這次考試是誰得第一名？這次考試是誰得第一名？這次考試是誰得第一名？中意，中意，中意。